আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে আপনারা দেখতা পাররা, এই মুহূর্তে আমি আছি সিলেট জেলার গোলাপগঞ্জ উপজেলার ঢাকা দক্ষিণ ইউনিয়নর দত্তরাইল গ্রামো। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা যে নেট দুনিয়ায় নালে যেটা ভাইরাল অইছে, বিশেষ করি আনারসর বাগান। আপনারা জানইন যে একজন রেমিটেন্স যোদ্ধা, প্রবাসী একজন রেমিটেন্স যোদ্ধার, যার অক্লান্ত পরিশ্রম এবং টেকার বিনিময়ে বিশেষ করি বাংলাদেশর মাঝে ধারণা করার সর্ববৃহৎ একটা আনারসর বাগান আপনারা আমরার সামনে দেখতা পাররা। এবং ইকানো প্রতিদিন হাজার হাজার দর্শনার্থী বিভিন্ন জাগা থাকি, সিলেটর বিভিন্ন অঞ্চল থাকি কিন্তু প্রতিটা দিন আইরা এবং প্রত্যেকটা দিন ইকানো আনারস উপভোগ করার লাগি এবং আনারস খাওয়ার লাগি। এবং অনেকে কিন্তু এই যে সবুজে শ্যামলা বর্তমান পরিস্থিতি দেখার লাগি কিন্তু অনেকে ইকানো আইরা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরা পাহাড়র উপরে আমরা উঠতাম পাররাম না। ইকানো আপনারা জানইন যে নেটওয়ার্কর বিরাট একটা প্রবলেম আছে, যার কারণে আমরা পাহাড়ো উঠতাম পাররাম না। আমরা দেখাইমু যে আনারস বাগানর যে প্রবেশ মুখ আছে এবং আনারস বাগানর বর্তমান পরিস্থিতি দেখতা পাররা। এই দেখউক্কা আপনারা, ওখানো আনারস, কত বড় একটা আনারস দেখতা পাররা। তো এই আনারস আপনারা খাইতে অইলে সিলেটর গোলাপগঞ্জর উপজেলার ঢাকা দক্ষিণ গ্রামো আইতে অইবো এই আনারসগুলা খাইতে অইলে। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আপনারা যারা আমরার এই ভিডিওটা দেখরা, অবশ্যই আপনারা ভালা লাগলে ভিডিওটা শেয়ার করউক্কা। আর আপনারা ভ্রমণ পিয়াসী যারা মানুষ অকল আছইন, যারা ভ্রমণ করতে ভালা পাইন, তাইলে আপনারার গেছে একটা মেসেজ থাকবো যে আপনারা অবশ্যই সিলেট গোলাপগঞ্জ উপজেলার নিজ ঢাকা দক্ষিণ গ্রামর দত্তরাইল গ্রামো আপনারা আইবা। আইয়া ইকানো এটা এই যে খুব সুন্দর সারিভাবে রাখা, ওই দেখউক্কা খুব সুন্দর এবং সুস্বাদু সারিভাবে রাখা ইকানোর আনারসগুলা আপনারা উপভোগ করবা আইয়া। এবং ইকানো হাজার হাজার দর্শনার্থী প্রত্যেকটা দিন আইন। এবং ইকানো সব থাকি ফ্যাসিলিটেবল অইলো গিয়া ইকানোর যারা আনারস বাগান দেখাত আইন, ইকানো সম্পূর্ণ বিনামূল্যে, কুনু ধরনর কুনু চার্জ করা অয় না। ইকানো সম্পূর্ণ বিনামূল্যে আপনে আইয়া ইকানো বাগান পরিদর্শন করতা পারবা। এবং ই বাগানর লাগি কিন্তু প্রত্যেকটা দিন মানুষ যারা আইন, এখন ইকানো কিন্তু খালি আনারসর বাগান নায়, ইকানো এই বিশেষ করি মালিক পক্ষর যারা, বিশেষ করি জনাব রাসেল আহমদ ভাই, একজন রেমিটেন্স যোদ্ধা প্রবাসী। তো প্রবাসী ভাইয়ে তাইন ইকানো আমর বাগান আছে, তার বাদে তানর ইয়ো আছে, মালটা আছে, বিভিন্ন জিনিসগুলা আছে। আপনারা দেখতা পাররা ইকানো ক্রেতা অকল আছইন, ক্রেতা অকল আছইন, ক্রেতা অকলে কিন্তু ইকান থাকি ক্রয় করা। তো এই মুহূর্তে আমরা কিছু ক্রেতা অকলরে মাতাইমু এবং অউ পাশে দেখতা পাররা রাসেল ভাই, আমরা হউ সাইডেও যাইমুগি, রাসেল ভাইরে মাতানির চেষ্টা করমু। কর্মব্যস্ত সময়, যেহেতু অখন খুব বেশি কাস্টমার এবং ইকানো আনারসর জুস খাইরা এবং অনেকে আনারসর চাটনি, জুস এগুলা খাইরা। তো ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আর আপনারার কিলা লাগের আজকের এই অনুভূতিটা। আর ইনশাআল্লাহ নেটওয়ার্ক ভালা থাকলে অবশ্যই আপনারা ইনশাআল্লাহ দোয়া করবা, আমরার সিলেট to London channel পর্দাত আপনারা দেখতা পারবা সিলেটর নেট দুনিয়ায় নালে যেটা ভাইরাল অইছে এবং বিশেষ করি এই আনারস বাগানটা আপনারা দেখতা পাররা। আমরার ঠিক সামনে দেখতা পাররা এই আনারস বাগানর উদ্যোক্তা, বিশেষ করি আমরার রাসেল ভাই, প্রবাসী একজন রেমিটেন্স যোদ্ধা, যেখান তাইন লন্ডনর মাটিতেই কিন্তু এই মুহূর্তে লন্ডনর মাটিতেই কিন্তু সরাসরি বাংলাদেশো আইছইন এবং বাংলাদেশো আইয়া কিন্তু ইকানো আনারস বাগানর যে পরিচর্যা করা আমরা দেখতাম পারাম। এই মুহূর্তে আমরা রাসেল ভাই, ভাই কিতা খবর? খুব বেশি ব্যস্ত দেখরাম আপনারে। জি জি ভাই, আসলে একজন রেমিটেন্স যোদ্ধা আমরার রাসেল ভাই, তো তাইন জুস বানাইরা এবং জুস বানাইয়া যারা ক্রেতা অকল আছইন তারারে সরবরাহ করা। তো আমরা একটু রাসেল ভাইর লগে মাতিমু, আমরার অউ ভাইর লগে মাতিমু। ভাই, কুন জাগাতে আইছইন আপনে? সিলেট তনে আইছি ভাই। আপনার কিলা লাগের ভাই, ইকানো আইছইন যে? ভালা লাগের ভাই। আনারস বাগান তো নেট দুনিয়ায় আমরা যতখান জানি যে ভাইরাল অইছে, তো আপনারা এই সৌন্দর্য উপভোগ করার লাগি কয়জন আইছইন আপনারা? আমরা পাঁচ ছয় জন আইছি ভাই। আচ্ছা, অখন কিতা খাইবা ভাই? জুস খাইরা নি? জি ভাই। আচ্ছা, thank you ভাই, thank you. আমরার অউ দেখরা, অউ দেখতা পাররা, অউ সেই রাসেল ভাই, যেখান যে তাইন লন্ডন, আমেরিকাত অনেক দেশে বিদেশে যারা ভিউয়ার্স অকল আছইন, এই রাসেল ভাই তাইন কিন্তু ব্যক্তিগতভাবে খুবই একজন ফাইন মানুষ এবং এই রাসেল ভাইর উদ্যোগে এবং নিজ উদ্যোগে তাইন তানর আব্বারে স্মৃতিটারে ধরিয়া রাখার লাগি জনাব আব্দুল মতিন, আব্দুল সান মিয়া সাবর তানর লাগি আব্বা, তো তানর স্মৃতি বিজড়িত এই বাগানটা এবং এই বাগানটা ঘিরিয়া কিন্তু এই মুহূর্তে দেখতা পাররা সিলেটর বিশেষ করি গোলাপগঞ্জ উপজেলাত যে ভ্রমণ পিয়াসী মানুষ যারা আছইন, যারা ভ্রমণরে বেশি ভালা পাইন, বিশেষ করি সকল বয়সর ইকানো আছইন, বিশেষ করি ইকানোর লন্ডন, আমেরিকা সহ যারা অনেক বাইরে থাকি কিন্তু যারা এই মুহূর্তে বাংলাদেশো ছুটি কাটানিত আইছইন এবং সিলেট যারা ছুটি কাটানিত আইছইন, এই মুহূর্তে দেখতা পাররা অনেক প্রবাসী রেমিটেন্স যোদ্ধা আমরার লগে মাত অইছে। ইনশাআল্লাহ আমরা ভিডিও ক্লিপ লইছি। ভিউয়ার্স, আপনারা অবশ্যই আমরার সিলেট টু লন্ডন পর্দাত এই বাগানর সৌন্দর্যগুলা ইনশাআল্লাহ দেখতা পারবা। তো আমরা রাসেল ভাইরে মাতাইমু। ভাই, কিতা অবস্থা আপনার? Really very busy. আমরা আনারস জুস বেচিয়ার এখন, আনারস চাটনি বেচিয়ার। আপনে তো মানুষর জুয়া দেখরা, রিয়েলি আমার খুশি লাগের। আর কাস্টমার অকল আইরা, আপনার অবস্থা কিতা? ভালা লাগের নি? আর পাইনাপেল জুসটা খাইয়া কিলা লাগের আপনাদের, একটু মন্তব্য করউক্কা প্লিজ। আসলে অনেকে আমরা জানতাম পারছি যে পাইনাপেল জুস খাইরা অনেকর ভালা লাগের, আমি নিজেও খাইছি, খুব বেশি ভালা লাগছে। তো আমরা রাসেল ভাইর কাছ থাকি জানতাম চাইমু শর্ট করি। ভাই, এই মুহূর্তে লাইভো আপনারে দেখতা পাররা অসংখ্য ভিউয়ার্স অকলে, আপনে আমরার অনুভূতিটা জানাইবা নি একবারে 1 মিনিটর ভিতরে, আপনার উদ্যোগটা আমরারে একটু তা কইবা। আমার উদ্যোগটা অলরেডি আপনার আগে শেয়ার করছি যে আমরা যে কিভাবে এগু করছি, কিন্তু সবে আশা করি জানছইন। আর এখন আমরা ইটা খুলা রাখমু সব সময়, মানুষ আইবার লাগি, ভিজিট করবা, খাইবা দাইবা, আর বাগানটা হোল ইয়ার খোলা থাকবো এনে। আর আমি সব দর্শকরে জানাই thank you জানাই যে আমার ইখানো আইছইন করি, আর যারা আইছইন না সব আওয়ার চেষ্টা করবা, আপনারা আইলে ভালা লাগবো ইখানো। Thank you, thank you. সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পারছইন আমরার প্রবাসী রেমিটেন্স যোদ্ধা রাসেল ভাই। তো রাসেল ভাইর উদ্যোগে কিন্তু ইখানো আনারস বাগানর যে যেটা অইছে, আপনারা দেখতা পাররা, অবশ্যই আমরার লগে থাকউক্কা। ভিউয়ার্স, আমরা একটু সামনে যাইরাম, অবশ্যই আপনারা দেখতা পারবা। দেখতা পাররা ইখানো কিন্তু সিলেট গোলাপগঞ্জ উপজেলার ঢাকা দক্ষিণ, নিজ ঢাকা দক্ষিণ ইউনিয়নর যে দতরাইল গ্রামটা জুড়িয়া কিন্তু আনন্দর জোয়ার বয়ের। বিশেষ করি ই অত্র অঞ্চলর মানুষর মাঝে একটা আনন্দ বিরাজ করের যে অত্র এলাকার মাঝে একটা সুন্দর একটা দর্শনীয় স্থান অইছে এবং বিশেষ করি আনারসর বাগানটা অইছে। আপনারা দেখতা পাররা ইতিমধ্যে কিন্তু হাজার হাজার দর্শনার্থী কিন্তু এই মুহূর্তে এই বাগানো আইছইন এবং যারা আইছইন না আপনারা অবশ্যই এই বাগানো আইবা এবং ভ্রমণটারে উপভোগ করবা ইনশাআল্লাহ। আর অবশ্যই আমরা ভিডিও ক্লিপ দেখতে আপনারা, অবশ্যই আপনারা ভিডিও ক্লিপ দেখবা। আমরা সিলেট টু লন্ডন চ্যানেল পর্দাত আপনারা আমরা যে ডকুমেন্টারি ভিডিও করছি ইনশাআল্লাহ ভিডিওগুলা দেখতা পারবা। ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে ইখানো যারা আনারস, যারা কিনতা, আনারস ইখানো এক সাইডে বেচর এবং এক সাইডে দিয়া জুস করনার এবং ইখান থাকি চাটনি জুস করনার বানানিওর। তো আমরা আরো কিছু ভিউয়ার্স যারা আছইন তারারে একটু মাতানির চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা। আর ওই দেখউক্কা সামনে কিন্তু আমরা আনারসর বাগান এবং সন্ধ্যা অই যার, এর লাগি আপনারারে আর বেশি দেখাইতাম পারছি না। ইনশাআল্লাহ ভিউয়ার্স, আপনারা অবশ্যই অবশ্যই আমরার লগে থাকউক্কা, অবশ্যই আপনারা like comment share করি আপনারা আমরার লগে থাকউক্কা। আর ভিউয়ার্স, আর একটা জিনিস আপনারার লগে শেয়ার করি, আসলে এই আনারস বাগান আপনারা দেখতা পাররা খুব সৌন্দর্য একটা জাগা এবং খুবই সুন্দর, যে গোলাপগঞ্জর ইতিহাসর মাঝে সবথেকে সুন্দর এবং দর্শনীয় স্থান অইছে ইটা। তো ভিউয়ার্স, আপনারা লগে থাকউক্কা। আমরা যতখান জানতাম পারছি যে ইখানো গত বছর করোনাকালীন সময় কিন্তু প্রায় অনেক অনেক লস অইছিল, কিন্তু আলহামদুলিল্লাহ এই বছর প্রায় মাজন সাবর পক্ষ থাকি জানানি অইছে যে ডাবল বেনিফিট অইবো ইনশাআল্লাহ। এই বাগানর মাঝে প্রায় 2 থাকি 2.5 লক্ষ টেকার গাছ লাগানি আছে এবং এই বাগানর মাঝে আপনারা জানইন যে এই বছর প্রায় আশা করা যার, ধারণা করা যার প্রায় 50 লাখ টেকার মতো আনারস বিক্রি অইবো বলিয়া আমরা জানতাম পারছি। তো ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, আমরা শেষ পর্যন্ত জানার চেষ্টা করমু। ভিউয়ার্স, আমরা আরো কিছু ভাইয়াইন্তর কাছ থাকি জানতাম চাইমু যে যারা জুস খাইরা, ওই দেখউক্কা আপনারা ইখানো জুস করনার। তো আরেকটা জিনিস আপনারারে দেখাই, অউ অইলো গিয়া আপনার আনারসর চাটনি যেটারে কয়, আর জুসও আছে ইনশাআল্লাহ, জুসও খাইবা। জি, জি, ও আমরা আরোজন ভাই দেখরাম, আরোজন ভাই দেখরাম, আপনারা আমরার লগে থাকউক্কা। ভিউয়ার্স, আমরার লগে থাকউক্কা। আমরা আরোজন ভাই আছইন, ভাই, ও ভাই গেছইন কি মনে হয়? জুসও আছে এবং এই অইলা গিয়া আব্দুল মতিন চান মিয়া সাবর তাইনও ছেলে। তো তারা আসলে বিশেষ করি এই যে আব্দুল মতিন চান মিয়া সাবর যারা সন্তান অকল আছইন, যারা রাসেল ভাই সহ, আমরার ও ভাই সহ যারা তান সন্তান আছইন, সবর ব্যক্তিগত উদ্যোগে এই বাগানটা নিজস্ব মালিকানাধীন ইনশাআল্লাহ গড়িয়া তুলছইন। না, ইউকা ভাই, একটু তো আমরা লাইভ চলের। ভাই, আপনার পরিচয়টা দিবা প্রথমে। আমার নাম রুহুল আবেদ, আমি আব্দুল মতিন চান মিয়া চেয়ারম্যানের সব ছোট ছেলে। মানে তানোর সব ছোট ছেলে? আমি সব ছোট ছেলে। আপনারা কয় ভাই ভাই আপনারা? আমরা আট ভাই। আচ্ছা, এই যে বাগানর যে সৌন্দর্যগুলা প্রত্যেকটা দিন মানুষ দেখাত আইরা বা আপনারা যেই ব্যস্ততম সময় পার করা, অনেকরে চাটনি খাওয়াইরা, অনেকরে জুস খাওয়াইরা, মানে বিভিন্নভাবে হেল্প কররা, এর উদ্দেশ্যটা কিতা আপনারা? আসলে আমরার উদ্দেশ্য অইলো গিয়া আমরা এখানে বাগান করছি, অনেক মানুষ আইরা, অনেক মানুষে সুন্দর উপভোগ করতা, আমরা যতটুকু পারি মানুষর সেবা দিয়া যাইতাম, মানুষর সুন্দর আমরা সুন্দর। আচ্ছা, এই যে বাগানর এই যে আপনারা কষ্ট করা, এই প্রফিটটা, এই কোন একটা শুনছিলাম যে একটা ফান্ডও আপনারা যে, এই ফান্ডর নাম কিতা? এই বাগানটাও আমরার আব্বার নামে, আব্দুল মতিন চান মিয়া আনারস বাগান। সেম আরোটা আমরার ফাউন্ডেশন আছে, আব্দুল মতিন এডুকেশন ট্রাস্ট। এটা অনেক আগে তো আমরা চালাইয়া যাই আমরা পারিবারিকভাবে। এখন আমরা মনে করি মূলত এই যে বাগানে একটা প্রফিট আছে, এটার একটা বড় অংশ একটা আমরা আব্দুল মতিন এডুকেশন ট্রাস্টের খাতে আমরা ব্যয় করে থাকি। যেমন ধরো মানুষের লেখাপড়া, যারা বাচ্চা কাচ্চা লেখাপড়া লাগি সহযোগিতা আমরা করে থাকি, এবং অথচ কেউরর বিয়া শাদির ব্যাপারে বা ঘর বাড়ির ব্যাপারে বা যে কোনো সুযোগ সুবিধা আমরা মানুষের লাগি একটু কাজ করতে চাই আর কি, এই ব্যাপারে। ধন্যবাদ, ধন্যবাদ। সম্মানিত প্রিয় ভিউয়ার্স, আপনাদের আমরা ধন্যবাদ জানাই। সিলেট to London. Sylhet to London পরিবারকে আমরা ধন্যবাদ জানাই। আমরা এই জিনিস আপনারা তুলিয়া ধরার লাগি, আপনারা অনেক সময় তো আইসো কষ্ট করা হিসাবে সবাইকে ধন্যবাদ জানাই। আর আমরা দর্শকদের উদ্দেশ্যে একটা কথা বলতে চাই, আপনাদের আমরা ওয়েলকাম জানাই, আপনারা আসউক্কা, দেখউক্কা, সুন্দর উপভোগ করউক্কা। আসসালামু আলাইকুম। ধন্যবাদ। সম্মানিত প্রিয় ভিউয়ার্স, এই মুহূর্তে আপনারা দেখতা পারছইন যে আব্দুল মতিন চান মিয়া সাবর যে বাগানর যে মনোরম দৃশ্যটা আপনারা একটুতা তানোর সামনে থাকি একটুতা উপলব্ধি করউক্কা। এখানে কিন্তু সন্ধ্যা অই গেছে। আর আপনারারে ইনশাআল্লাহ আপনারা আমরার documentary video follow করবা, ইনশাআল্লাহ খুব শীঘ্রই ডকুমেন্টারি ভিডিও আপনারা দেখতা পারবা এবং সম্পূর্ণ বাগান ঘুরিয়া আমরা চেষ্টা করছি ভিডিও করার। আপনারা দেখতা পাররা হাজার হাজার দর্শনার্থী কিন্তু প্রত্যেকটা দিন এবং ছুটির দিন ছাড়া অনেক দর্শনার্থী কিন্তু এখনো আইছইন এবং গত শুক্রবারে আমরা জানতাম পারছি যে এখানো মানে আত রাখার মতো জাগা আছিল না, অত অলা দর্শক অকল আছলা। তো প্রিয় ভিউয়ার্স, আসলে এই প্রত্যাশায় আপনারার লগে দীর্ঘ সময় আমি আছলাম। আর ইনশাআল্লাহ আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর অবশ্যই বাগান মালিকর পক্ষ থাকি একটা মেসেজ দেওয়া অইছে, বিশেষ করি দর্শনার্থী যারা আপনারা আইছইন বা দর্শনার্থী যারা, তারার লাগি একটা সম্মানিত প্রিয় ভিউয়ার্স, আসলে অনেক দেখতা পাররা এখানো দেশে বিদেশ থাকিয়া, বিশেষ করি অনেকে কিন্তু দূর দূরান্ত থাকিয়া অনেক ছুটি আইছইন। আর আরেকটা জিনিস অইলো গিয়া, মালিক পক্ষ থাকি একটা অনুরোধ করর, বিশেষ করি যারা বাগান পরিদর্শন করাত আইরা, বিশেষ করি এখানো পাকানিত আইরা, অবশ্যই বাগানর ভিতরে ঢুকতে আপনারা ঢুকে এবং সতর্কতার সাথে, যেহেতু এখানো ফল, আনারস একটা ফল, তো ফল যাতে নষ্ট না হয়, গাছ যাতে নষ্ট না হয়, সে বিষয়টা একটু খেয়াল রাখার লাগিয়া কর্তৃপক্ষে আপনারার গেছে অনুরোধ করছইন। এই প্রত্যাশায় আর বিশেষ করি এখানো জনাব আব্দুল মতিন চান মিয়া সাবর যারা সন্তান অকল আছইন, বিশেষ করি এই যে বাগানর যারা ম্যানেজমেন্টো আছইন, আমরার ওই ভাই একটু, আমরার ও যে ভাই, ভাইয়ে একটুতা কইলউক্কা ভিউয়ার্সর উদ্দেশ্যে যে আপনার বাগানো আইতা বা এই ধরনর কুনু কিছু মেসেজ থাকবো নি আপনার পক্ষ থাকি? না, ভিউয়ার্স অলওয়েজ তো আপনারা আইতা, আমরা ওয়েলকাম জানাই, আর আমরার বাগানো আপনারা ভিজিট করতা হো সারা বছরর লাগিয়া। আর এখানো তো সেফটি আছে অলরেডি, আমি আগেও জিও করছি যে সেফটির কুনু জিও নাই, যে ফুল সিকিউর আছে আমাদের এখানো, আপনারা সব আইবা ইনশাআল্লাহ। ওকে, ধন্যবাদ। এর প্রত্যাশায় আপনারা ভালা থাকউক্কা। আর আমরা আছি এই যে উদ্যোক্তা, তানোর উদ্যোগে কিন্তু বাংলাদেশর ধারণা করর যে সর্ববৃহৎ একটা আনারসর বাগান, একজন রেমিটেন্স যোদ্ধা এবং সফল একজন রেমিটেন্স যোদ্ধা। আর এই প্রত্যাশায় ভিউয়ার্স আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। ইনশাআল্লাহ আমরার ডকুমেন্টারি ভিডিও আপনারা ফলো করবা। আসসালামু আলাইকুম রহমতুল্লাহি বারকাতুহু।